డియర్ ఫ్రెండ్స్, ఈరోజు మనం డిస్కస్ చేయబోయే టాపిక్ MXA-3500 మిక్సర్ యాంప్లిఫైయర్. దీన్ని మనం ఈరోజు చూద్దాం ఫ్రెండ్స్. యాక్చువల్గా దీనికి మనకు స్టార్టింగ్ ప్రాబ్లం వచ్చేసి స్క్రాప్ యాంప్లిఫైయర్ అన్నమాట ఇది. సో దీని ఆడియో వాయిస్ ఏది కూడా ప్రాపర్గా రావట్లేదు. సో దానికోసం అని చెప్పేసి నేను దీన్ని మనం ఈరోజు మాడిఫై చేసి ప్లస్ వాల్యూస్ కూడా మొత్తం హై వాల్యూ అయిపోయినాయి. హై వాల్యూ అయిపోతే దీన్ని మనం మొత్తం సర్క్యూట్ కొత్తగా డిజైన్ చేయడం జరిగింది. సో ఇది ఫ్రెండ్స్. సో ఒక్కసారి దీన్ని ప్లే చేస్తున్నాను ఫ్రెండ్స్. ఆల్రెడీ నేను రిపేర్ చేశాను, ఒక్కసారి ప్లే చేస్తున్నాను. అయితే యాక్చువల్గా ఏంటంటే ఫ్రెండ్స్, దీనిలో ఉన్న ప్రాబ్లము, సో గ్రాఫిక్ ఈక్వలైజర్లో ఉన్నటువంటి స్లైడింగ్ ఉంటాయి యాక్చువల్గా దీనికి. సో ఈ స్లైడింగ్ పూర్తిగా పాడైపోయినాయి. సో స్లైడింగ్ అంటే దీనిలో ఉంటాయి గ్రాఫిక్ ఈక్వలైజర్ 100 హెడ్జెస్, 300, 1K, 3K, 10K ఇవి ఉంటాయి. సో వాల్యూమ్ కంట్రోల్స్ కొని ప్లస్ ఐసీ పోయింది. రెండోది వచ్చేసేమో రిజిస్టర్లు కూడా హై వాల్యూ అయిపోయినాయి. యాక్చువల్గా అన్నీ కూడా సర్క్యూట్ ఎక్కడ దొరకలేదు ఫ్రెండ్స్. అందుకోసం నేను ఓన్గా డిజైన్ చేసేది ఇదంతా కూడాను. సో ఇప్పుడు ప్రస్తుతానికి క్వాలిటీ వచ్చేసి మీరు చూశారు కదా ఫ్రెండ్స్. సో ఇది ఒక ఫ్యాక్టర్ అయితే, రెండోది వచ్చేసి సర్క్యూట్లో, సో దీనిలో వచ్చేసి మనకు జరిగినది ఏంటంటే 4007 అని చెప్పేసి దీనిలో సర్క్యూట్లో ఉంటాయి ఫ్రెండ్స్. సో మీకు నా దగ్గర ఆల్రెడీ 250 వాట్ తీసుకుంది కాబట్టి దీనిలో చూపిస్తున్నాను. సో ఈ ట్రాన్సిస్టర్లు ఏవైతే ఉన్నాయో ఈ ట్రాన్సిస్టర్ లీకేజ్ ఉన్నాయి. సో లీకేజ్ ఉండే ట్రాన్సిస్టర్లు, అవుట్పుట్ ట్రాన్సిస్టర్లు అంటే ఇవి, అలాగే ఈ పక్కన కూడా ఉంటాయి. సో ఇవి ఓవర్ హీట్ అవుతున్నాయి కొంచెం సేపు పెట్టినప్పుడు. సో ఇందువల్ల మనకు ప్రాబ్లం ఏమొచ్చిందంటే, ఈ సర్క్యూట్లో ఉన్నటువంటి 4007 డ్రైవర్లు అంటే ఇవి, ఈ రెండు కూడాను లీకేజ్ ఉన్నాయి ఫ్రెండ్స్. వీటిని మార్చగా సో మనకు వచ్చేసి క్వాలిటీ సెట్ అయిపోయింది. నెక్స్ట్ వచ్చేసి దీనిలో ఉన్న ప్రాబ్లం ఏంటంటే ఏజింగ్ ఎఫెక్ట్ కూడా ఉన్నది. ఏజింగ్ ఎఫెక్ట్ అంటే ఇది అప్రాక్సిమేట్లీ 20 years బ్యాక్ యాంప్లిఫైర్ అనమాట. సో దీనిలో మనకు కూడా తలనొప్పి ఏంటంటే, సో ఏజింగ్ మీద కొన్ని వాల్యూస్ అలా మారటం వలన మనకి యాంప్లిఫైర్ కంప్లీట్గా క్వాలిటీ డిస్టర్బ్ అయిపోయింది. ఇప్పుడు పర్ఫెక్ట్గా 100% వర్కింగ్ ఫైన్ ఫ్రెండ్స్. మీకు ఒక్కసారి చూపిస్తాను క్వాలిటీ కూడాను. సార్ చూడండి. సో ఎక్సలెంట్ కండిషన్కి వచ్చింది ఫ్రెండ్స్. సో దీన్ని మనం నెక్స్ట్ వచ్చేసి ఇంకా బిగించడమే ఉన్నది. జస్ట్ ఏంటంటే ఎక్స్టెన్షన్ చేసేసి వైర్లు ఎక్స్టెన్షన్ చేసుకున్నాను. సో ఈ వైర్లు ఎక్స్టెన్షన్ చేసుకుని దీన్ని నేను ఏం చేశానంటే వాల్యూస్ అన్నీ కూడా నా సొంతగా డిజైన్ చేసుకుని క్వాలిటీ తీసుకొచ్చాను ఫ్రెండ్స్. చూడండి, మీకు కూడా అర్థమవుతుంది క్వాలిటీ ఎలా ఉన్నది. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో మా ఛానల్ని ఇలా సబ్స్క్రైబ్ చేసుకుంటే మాకు కూడా మోటివేషన్గా ఉంటుంది. ప్లస్ మీ టెక్నికల్ ఇన్ఫర్మేషన్ కూడా ఇస్తాను నేను. సో మీకు ఏమైనా డౌట్ ఉంటే ఆన్లైన్లో కామెంట్స్ కూడా చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.